สำหรับการทำบุญ ทำทาน ทำกุศลต่างๆ อย่าประมาท อย่าประมาท เมื่อเฮามีโอกาสแล้วอย่าพลาดกับมัน เฮ็ดไปเถอะ ทำไปเถอะ ที่พวกเฮาได้มาเกิดในประเทศอันสมควร หรือสถานที่ที่อันสมควร ก็เพราะว่าบุญกุศลนี่เด้ เป็นตัวหนุนนำมา ได้เกิดในประเทศอันสมควรเนาะ ถิ่นอีสานหรือประเทศไทย ไปจั่งซี้นะ เพราะว่ากองบุญกองกุศลที่พวกเฮาเฮ็ดไว้ ธาตุดี ก็คือพวกมีจิตใจดีงามเหมือนกัน เกิดความสมรู้ร่วมคิดเดียวกัน เป็นทางที่เป็นกุศล ก็ไหลมารวมกันเอง นี่แหละเอิ้นว่าไหลมารวมกันเอง เฮ็ดบ่ให้ไปตกไปในสู่ที่ชั่ว สังคมที่ชั่ว แม่นสิไปตกอยู่เป็นบางครั้งบางคราว แต่ว่าเมื่อได้ยินกระแสเสียงธรรมในสิเคยเฮ็ดร่วมกัน มันนึงดึงดูดมาเองดอก อยู่ไกลปานใดก็มา จั่งซั้นแหละ ถือว่าเฮามีกรรมเป็นเผ่าพันธุ์ เรียกว่าเป็นกุศลกรรม ที่เริ่มเผ่าพันธุ์คือทำร่วมกัน เฮามีกรรมเป็นทายาท คือการกระทำของเฮาเอง ดึงดูดเฮามาเอง แล้วเฮามาทำบุญร่วมกันในการอุทิศหามารดาบิดานี่แหละ บ่แม่นแค่ว่าเฮามีแม่แค่ว่าชาตินี้ชาติเดียวเด้ มีมามากมายแล้ว นับบ่ได้แล้ว บางคนก็ตกอยู่เป็น กัปเป็นกัลป์ละ นั่นแหละ สำหรับคนที่มีโอกาสได้เฮ็ดแบบนี้ คนที่เอิ้นว่าคนกตัญญู รู้คุณมารดาบิดา ย่อมมีคุณธรรมอย่างอื่นเป็นเครื่องประกอบ เป็นพหุสูต ได้ยินได้ฟัง รู้เห็นตามความเป็นจริงนะ แล้วก็ให้น้อมนำเข้าไปสู่การเห็นอริยสัจสี่พร้อม คือเห็นทุกข์ เห็นเหตุแห่งทุกข์ และทุกข์ดับไป และหนทางแห่งการดับทุกข์นั่นเอง นั่นแหละ จั่งว่ามันสิยกจิตเฮาขึ้นมาเอง ถ้าจะพูดถึงว่าคนที่บ่รู้เรื่องนี้เลย บ่เฮ็ดแบบนี้เลยนั่นนะ คือว่าพ่อแม่ในเจ็ดชาติ หรือหลายกว่านั้นก็ช่าง วิ่งว่อนนำหาส่วนบุญส่วนกุศลเด้ คนที่มันตกทุกข์ได้ยาก ใจมันสิจดจ่อเด้ จดจ่อให้คนมาซอย มันจะพ้นจากความเจ็บปวด ถึงจะพ้นจากความทรมานจั่งซี้ไง แล่นหาลูกเด้ แต่ว่าอันจิตใจของลูกคนนั้นบ่เคยมีบุญกุศล คือบ่คิดว่าสิมาทำเฮ็ดแนวจั่งซั้นจั่งซี้ เล็งหาตามใดก็บ่เห็น รู้ชะตากรรมชีวิตเจ้าของคือเก่าเด้บัดนี้ วิดมื้อนี้ พ้นในคืนนี้ ลงนรกอีกกูก็ไห้ฮ้องไปล่ะ จั่งว่าพวกเฮามีหยังเฮ็ดก็เฮ็ดไปเถอะนะ สละความเห็นแก่ตัว สละเวลา สละเวลาก็มาในการทำบุญทางเกิด สละกิเลสนั่นแหละ แต่ว่ามาเอาสิ่งที่มันเป็นบุญกุศล เป็นความจริงเด้ แล่นหาลูกหาเต้า จิตวิญญาณพ่อแม่นั่น แล่นหาวัดนั่น แล่นหาวัดนี่ก็บ่มี บ่ได้ว่าแต่ว่าแล่นหาวัดดอก เว้าตรงๆ คือ ใจของเขาบ่ส่งกระแสออกไปทางบุญกุศล ที่จะนึกถึงมารดาบิดาเลยนี่ เศร้าเด้ นั่นแหละ จั่งซั้นแล้ว แต่ว่าใจของคนที่มีกตัญญูอยู่แล้ว เพราะเป็นพหุสูต หรือเป็นผู้มีสุตตะ คือการได้ยินได้ฟังแล้ว ค่อยคิดพิจารณาเห็นตามความเป็นจริงแล้ว ใจก็เริ่มเป็นกุศล เอ้ย กูไปเฮ็ดคือเพิ่นว่ากันนะ นี่ ซื่อกระแสไปแล้วเด้ ความคิดมันเร็วเด้อ ยิ่งเป็นโลกทิพย์ โลกจิต โลกทางวิญญาณจั่งซี้ เขาบ่ได้ใส่ปากเว้ากันเด้ แต่มันรู้เรื่องกัน ใส่ความรู้สึกคุยกันเลย คือว่า ซังเด้จั่งซี้ มันก็สิฮู้กันโลดเด้ เข้าใจบ่ล่ะ ฮักเด้จั่งซี้ มันก็รู้กันโลดเด้ คิดถึงเด้ อยากทำบุญหา มันก็รู้กันโลดเด้ แต่เปรียบเทียบง่ายคือเฮาคิดถึงบ้านเฮานั่นแหละ มันก็ถึงปั๊บโลด นี่ เอาสิ่งที่ตัวเองฮู้เห็นได้ อยากว่าล่ะ น่าเสียดายโอกาสของคนหลายๆ คน ที่ ที่บ่รู้จักความสำคัญในมื้อนี้ ซึ่งเป็นมื้อพิเศษ น่าเสียดายโอกาส น่าจะเป็นเฮานี่แหละ ตั้งใจในการพากระทำบุญถึงมารดาบิดา คือสิเป็นวัดเดียวในประเทศนี้หรือโลกนี้สำหรับตอนนี้ เข้าใจว่าล่ะ เป็นหม่องเดียวนี่แหละ คิดค้นแล้วคิดค้นอีก สินำออกมาแสดงบ่นอนะ ที่จริงเฮาเฮ็ดมานานแล้วเด้ รู้จักมานานแล้ว เฮ็ดมาตลอดตลอดนะ เฮ็ดมาตลอดนั่นแหละ จั่งว่า ตอนเฮามาตั้งวัดใหม่ๆ นี่นะ ปีใด 63 เนาะ ปี 63 นะ ที่ว่าเป็นโตคนนี่ได้ย่างลงไปหาพ่อหาแม่นั่น ซึ่งในชาติปัจจุบันนี่ เฮาบ่ได้แม่นลูกเพิ่น แต่ว่าเฮาเป็นหลานเพิ่น เข้าใจบ่ล่ะ คือพ่อใหญ่นวลจั่งซี้แหม พวกพ่อใหญ่นวล พ่อใหญ่น้อย แม่ใหญ่วาน พ่อใหญ่สวน พ่อใหญ่มิง แม่ใหญ่บู้ แม่ใหญ่โม่ จั่งซี้แหม เป็นคนเฮาดีๆ เด้ อยู่หลักกุฏิหลังนั้นแหละ อยู่ ตะกี้อยู่หม่องครัว หม่องเขาดังไฟเฮ็ดแนวกิน ประมาณตี 4 ประมาณตี 4 ดีใจเขาเจ้ามา หม่องกอไผ่ฮกๆ ก็บ่เป็นกอไผ่ฮกๆ เด้ เป็นลานเป็นแปลนกว้างๆ เด้ พ่อใหญ่มันก็ลงไปกอดเอาดีๆ นี่แหละ โตคนเฮาจั่งซี้ได้ลงไปจับกันเอาเลยนี่ นั่นแหละจั่งว่าเฮาพิสูจน์ด้วยตัวเองเฮาเองพร้อม พ่อใหญ่เขียวก็เห็น พ่อใหญ่เขียวนอนอยู่ข้างๆ ใกล้ๆ นั่นน่ะ พ่อใหญ่เขียวกับอาจารย์บอกกับไผหนอ ยองๆ ไปเบิ่ง มันเป็นนั่น คืออีหยังขาวจานผ่านอยู่นี่แหละ วาย ว่าซั่น นี่จะแต่เสียงดังตึงตัง โดดเข้าประตู โดดเข้าห้องอันนั้นดังตึงตัง แล้ว ลงไปจับ คือคนจับคนเดียวดีนี่ครับ เป็นแบบนั้นจริงๆ เด้ โอ้ โอ้ โอ้ย อย่ากอดพ่อ อย่ากอดพ่อ เพิ่นว่า บวชแล้วอย่ากอดพ่อ เอาบวชตัวหากอด เพิ่นว่า มันดีใจ เห็นบ่ มันก็ถามนั่น ผู้นั้น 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 ถามไปเลย บาดเฮามาระลึกฮู้ขึ้นหลังว่า เขาคือพ่อคือแม่เฮามาในอดีต นี่ ชาตินี้บ่ได้เป็นลูกเขาเจ้า แล้วก็เกิดมาน้อยๆ หนึ่ง บางคนบ่เห็นฮอดหน้าเด้ แม่บู้จั่งซี้ แม่ของแม่ยายนางเด้ เฮาบ่ได้ทันเด้ แม่ยายนางก็ได้น้อยหนึ่งเด้ แม่ยายศรีก็เอาคาบแอวอยู่ แน่ คือฮู้จักซั่น จั่งซั่นตั๊ว แม่ยายโอดผู้นั้น แม่ยายบู้ผู้อยู่บ้านอย่างอื่น บ้านอื่นพู้นตั๊ว ยังฮู้จัก จั่งซี้แหละ มาแล้วลึก เคยเป็นแม่ชาตินั้นชาตินี้ก็ว่าไป นี่มันต่อกันนี่แหละ นี่เห็นบ่ มีกรรมเป็น มีความรักความอาลัย มีความผูกพัน เกิดอยู่ในเครือญาติ เป็นความรักความผูกพันเนี่ย เกิดอยู่ในเครือญาตินั่นแหละ เขาเจ้าก็เป็นเครือญาติกันมาก่อนนะ จั่งซั่นแล้ว มันไม่ใช่โม่ มันรู้จักบ่ รู้จักเฉยเด้ มันสี่ตัว เอาตัวเองนี่แหละ มันพิสูจน์เอง เดี๋ยวเว้าให้ฟัง ให้ทุกคนมั่นใจ ทุกคนมั่นใจนำ เป็นแนวทาง แม่ยายน้อย แม่ยายว่าน ก็บ่ได้แม่นลูกเพิ่น แต่ว่าเป็นหลานเพิ่น พ่อใหญ่มิงกับแม่ใหญ่เบ้า ก็สิว่าเป็นพี่น้องก็ว่าบ่เป็น แต่ว่าหั่งรู้จักกัน ผูกพันกัน หากินในนาเพิ่นนั่นแหละ จั่งซั่นแหล้ว พ่อใหญ่มิงกับแม่ใหญ่เบ้าจั่งซี้ บัดมาฮู้แล้ว เขาเจ้าเป็นพ่อเป็นแม่เฮามาชาตินั้นชาตินี้ แน่ มันก็ไล่กันไปหั่นแหละ เห็นบ่ มันก็เกิด มันก็เกี่ยวกันมาคือเก่า กลับมาพบกันอีกในชาตินี้ หั่งบ่แม่นลูกเพิ่นก็ตาม อย่ามีความจั่งซั่น มีความผูกพันเป็นแบบนั้น จั่งมารู้นะ มันสิไปเกิดทันบ่ แม่ใหญ่หยัง แม่ใหญ่โม่ สิไปเกิดทันบ่ แม่ไผบุ อันในชาตินี้ แต่ก็แม่เฮาในชาติที่แล้วนะ แม่ใหญ่บู้นี่ พู้น อยู่บ้านอื่นพู้น จั่งซั่นแหละ แต่ว่าตอนเพิ่นยังมีชีวิตอยู่นั่นน่ะ เขาก็เป็นเด็กน้อย น้อยกว่านี้ดอก ตอนที่จื่อได้ มันมีความรู้สึกอยู่ได้ว่าผู้นี้คือแม่ มันเป็นของมันในจั่งซั่น เป็นความรู้สึกว่าผู้นี้คือแม่ เป็นคิดฮอด เป็นเคารพ เป็นนับถือ เป็นเห็นเพิ่นเฒ่าแล้ว เป็นเหลือโตน เป็นอยากไห้โลดนะ มันสิเป็นออกมาจั่งซี้นะ นั่นแหละ จั่งว่า บ่แม่นว่าเฮานั่นมีพ่อมีแม่เฉพาะชาตินี้ชาติเดียวเด้ มีมามากแล้ว มีมานานแล้ว บ่แม่นว่าแต่พ่อแม่เฮาเป็นคนเด้ บางทีก็ไปเกิดเป็นสัตว์ จักบ่ล่ะ เป็นงัวเป็นควายมันนั่นแหละ ผูกพันไปจั่งซั้นก็มีเด้ แต่ว่าบาดเขาเจ้าแสดงโตขึ้นมาก็เป็นแสดงเป็นคน แสดงเป็นตัวคนขึ้นมา แสดงภาพเก่าก่อนทีแรก แล้วก็แสดงภาพปัจจุบันดู นี่ก็เป็นสาวเป็นบ่าวเบิด มีแต่ผู้งามๆ บัดนี้ ทีแรกแสดงภาพที่เฮาเคยติดตา แต่ว่าผู้บ่เคยเห็นนี่ที่ยังแสดงได้ก็ยังฮู้ว่าเป็นหน้าตาจั่งใด บ่ได้มีฮอดรูปถ่ายเด้ สมัยตะกี้บ่ได้มีรูปถ่ายเด้ แต่เฮาได้ถ่ายรูปกันตอนได้ปีเดียวมั้ง ก็ยังมีส่ำนั้นนั่นเด้นั่น หายากกะดอกภาพถ่าย แล้วก็ยังฮู้จัก นั่นแหละ มันเป็นจั่งซั้น คือว่าทุกคนนั่นน่ะ มีบุญอิหยัง เพิ่นพาเฮ็ดอิหยังก็เฮ็ดไปเถอะ อย่างน้อยเป็นของเฮา เฮาเฮ็ดเอง เข้าใจบ่ล่ะ อย่างน้อยก็เป็นของเฮา อย่างหลายก็เผื่อแผ่ไปสู่ผู้อื่นได้ ช่วงเช้าคือจั่งเฮา มารดาบิดาเฮาเน้นแม่นบ่ล่ะ แต่ว่าช่วงเย็นนี่เป็นของสรรพสัตว์ทั่วไป เห็นบ่นี่ ช่วงเย็นรวมอย่างหนึ่ง หรือว่าเพิ่นพาอุทิศบุญอยู่ ขอผลทานบุญกุศลความดีที่ท่านทั้งหลายเหล่าใด จงถึงแด่สรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณทุกหมู่เหล่าบรรดานี้ ที่เพิ่นพาเฮาอุทิศนั่นแหละ พระนำ เห็นบ่ล่ะ จั่งซั้นแหละ บัดนี้สิเป็นกระจายออกไป จั่งซั้น แต่พูดถึงยามมื้อแลง เว้าถึงพุทธกาล ตอนเช้าให้ทานถวายของมารดาบิดา พุทธเจ้าแสดงธรรมอนุปุพพิกถา ตอนเย็นคนก็เทิงกับเจ้าฟ้ามหากษัตริย์ ทุกอย่างทุกคนนั่นแหละ ไหลเข้ามาฟังธรรม พุทธเจ้าก็แสดงธรรมจั่งซี้ แล้วก็อุทิศแผ่ออกไปสู่สรรพสัตว์ทั้งหลาย นี่เฮาก็นำพุทธกาลนั่นแหละ แล้วก็การทำบุญของแต่ละมื้อแต่ละมื้อให้มันตรงวันนี่เด้อ หลายๆ วัดเฮ็ดสมมุติเอาพิติเอา ฮู้จักพิติบ่ พิติเอา อย่างที่เฮาเห็นชัดเจนมาอันหนึ่งก็คือ ตักบาตรเทโว ออกพรรษาแล้ว 2 มื้อจั่งตัก 5 มื้อจั่งตัก เรียกว่าตักบาตรเทโว มันบ่ตรงมื้อ มันสิไปได้จั่งใดนะ จื่อไว้นี่เด้อ ผู้ใดเป็นเจ้าอาวาสทางใดก็ดี มันบ่ตรงมื้อ วันที่เปิดสามแดนโลกธาตุจริงๆ หมายถึงว่ามนุษย์ เทวดา นรกเห็นกันนี่ 15 ค่ำเดือน 11 วันออกพรรษา หมายถึงวันที่พระพุทธเจ้าเสด็จลงจากดาวดึงส์มื้อเดียวเท่านั้น บางวัด 7 มื้อพุ้นจั่งไปเฮ็ด แม่นบ่ล่ะ เขาปิดแล้ว นั่นแหละ มื้อนั้นก็เป็นมื้อหนึ่งที่นรก โลกนรกทั้งเบิดนั่น เปิดให้สรรพสัตว์ สัตว์นรกทั้งหลาย ออกหาส่วนบุญส่วนกุศลกับลูกกับหลานกับญาติสนิทมิตรสหาย กับคนที่เขาทำบุญ มื้อนั้นน่ะ มนุษย์มองเห็นกันกับสัตว์นรก มองเห็นนรก นรกก็เห็นมนุษย์ นรกก็เห็นเทวดา เทวดาก็เห็นทั้งมนุษย์ ก็เห็นทั้งนรกพร้อม นี่ นั่นแหละ ถ้าสิเว้าพูดถึงว่าวันเปิดสามโลกธาตุจริงๆ ก็คือวันออกพรรษา มื้อพุทธเจ้าเสด็จลงจากดาวดึงส์ 15 ค่ำเดือน 11 จะพากันมั่วหลาย พิติเอาตั๋วคน ใช้คำว่าตักบาตรเทโว เทโวกับเทวดานั่นแหละ เทโวก็เลย จักว่าล่ะ เทวดามาส่งพุทธเจ้า พรหมเฮ็ดเป็นบันไดแก้ว เทวดาเฮ็ดเป็นบันไดทองจั่งซี้นะ เทวดาอีกพวกหนึ่งเฮ็ดเป็นบันไดเงิน เมื่อมันลงถึงพื้นแล้ว หมู่นาคจั่งรองรับตีนเพิ่นดอก อันนั้นต่างหาก มาขอส่วนบุญส่วนกุศลนั่นก็ดี มีคือกัน แต่ว่าเฮาบ่ได้เว้าให้ถึงความศักดิ์สิทธิ์ว่าสิดลบันดาลหยัง อันนี้ตัดออก บ่จักเว้าถึง บ่เว้าถึงก็เป็นบ้ามาแต่โดนเอาคนก็เลยเนาะ ภาษางู นั่นแหละ ถ้าจะพูดถึงตักบาตรเทโว มันมีมื้อเดียวเท่านั้นแหละ มื้อเพิ่นออกจากพรรษา มื้อตักบาตรเทโวโรหณะ ก็มื้อเพิ่นเสด็จลงจากดาวดึงส์ ก้าวขวาเท้าแรกลงสู่พื้นดินนั่น ที่สังกัสสะมหานคร อยู่เมืองสังกัสสะ นั่นแล้ว อันที่เป็นพระธาตุอยู่เดี๋ยวนี้ บ่มีผู้ใดสามารถที่สิไปขุดค้นได้เลย เห็นบ่ มันเป็นที่นาคเขาหวง เขาได้โกงโตของเขาเอง เป็นเพื่อให้เหยียบหลังเขา พระเจ้าอโศกไปเฮ็ดก็บ่ได้ ไผไปเฮ็ดก็บ่ได้ เหลือเท่าเดี๋ยวนี้ หรือเป็นกองโพนใหญ่ๆ นั่นน่ะ นั่นแหละ อยู่จั่งซั้น เขาขอไว้เป็นที่ระลึก จั่งซั้น จั่งว่า ตักบาตรเทโวจั่งซี้ ทุกคนให้เข้าใจว่ามีมื้อเดียว บ่แม่นเลื่อนไปเจ็ดมื้อ บางพวกเลื่อนไป 10 มื้อก็มี บ่ถูกต้อง บ่ตรงวัน จักว่าล่ะ จั่งซั้นตั๊ว บ่ได้ตรงมื้อเด้อ เฮาจึงเฮ็ดตามประเพณี เฮาเอาตามประเพณี พุทธประเพณี คำว่าประเพณีเฮาคือพระพุทธเจ้าเฮ็ดมาแนวใด เฮาก็เฮ็ดตามนั้น มันจั่งตรงวัน แล้วมันจั่งเป็นไปตามนั้น เป็นไปตามเจตนาที่เฮาจะเฮ็ดไป นั่นแหละ จั่งว่ามื้อตักบาตรเทโวอีกมื้อหนึ่งก็เป็นวันสำคัญอยู่ นี่เป็นวันแห่งสรรพสัตว์ทั้งหลายทั่วไป บ่ว่าจะเป็นมารดาบิดาปู่ย่าตายาย ญาติสนิทมิตรสหาย เจ้ากรรมนายเวร ตลอดทั้งสรรพสัตว์ทั้งหลายผู้แสวงหาส่วนบุญ จักบ่ล่ะ ตายแล้วมันรอแต่กินผลทานบุญกุศลกรรมดีของผู้อื่นเท่านั้นแหละ ก็เบิดสิทธิ์แล้วในการที่สิเฮ็ด จักบ่ล่ะ ถ้าสิเฮ็ดก็เฮ็ดไว้ตอนเป็นมนุษย์ เทวดาก็มาจากมนุษย์ จักบ่ล่ะ พรหมก็มาจากมนุษย์ เทวดาที่มีปัญญา เทวดาหรือพรหมที่มีปัญญา ก็อาศัยการได้ยินได้ฟังธรรมพระพุทธเจ้าเด้อ ส่วนเทวดาอันอื่นที่บ่มี ที่บ่เป็นพหุสูต ที่บ่เป็นสุตตะ ที่บ่ได้ยินได้ฟังธรรมคำสอนพระพุทธเจ้า เขาสิหลงเพลินไปนำการเสพกาม เขาสิเพลินไปตอนนั้นนะ เขาบ่สนใจสิฟังธรรมดอก เขาบ่สนใจ แต่ว่าเทวดาพรหมทั้งหลาย เขาสิสนใจฟังเด้ เพราะว่าเขามีอุปนิสัย อุปนิสัยมันเกิดขึ้น อุบัติขึ้นภายในใจ ภายในความรู้สึกของเขาแล้ว คือจั่งเฮาแสดงธรรมนี่ ฟังเด้ อันพวกที่บ่มีอุปนิสัยมาในการก่อนบ่ฟังเด้ เสย จั่งซี้แหละ นี่แหละจั่งว่า มีบุญมีกุศลหยังเพิ่นพาเฮ็ด เฮ็ดไปเถอะ อย่างน้อยเป็นของเฮา จักว่าล่ะ คือเพิ่น ถ้าจะเว้าเปรียบเทียบเอาง่ายๆ เห็นๆ เฮาเคยซ่อยเหลือเด็กน้อยแหน่ วันนี้ตามคนที่มีชีวิตอยู่เดี๋ยวนี้แหละ เฮาไปดูเขา ดูเขา ก็เกิดความตายใจสบายใจในการว่า คนผู้นี้เป็นคนดี แม่นบ่ล่ะ ซั่นตั๊ว ซั่น แล้วว่ามีหยังบัดนี้ สิ่งที่เฮาเฮ็ดไปนั่นแหละ สมมุติว่าไปตกทุกข์ได้ยากอยู่บ้านเขาจั่งซี้ เขาก็ซ่อยเหลือเฮาเอง แม่นบ่ล่ะ ก็เพราะว่าสิ่งที่ตัวเองเฮ็ดไว้นั่นเอง จั่งว่าแต่ละคนมีหยังเพิ่นพาเฮ็ด เฮ็ดไปเถอะ แต่ว่าต้องเป็นสัมมาทิฏฐิ ตามความเป็นจริง เทียบธรรมะ เทียบคำสอนพระพุทธเจ้า พระพุทธเจ้ากับพระธรรมคืออันเดียวกันนั่นแหละ เพิ่นก็นำความรู้คือความจริงออกมาจากธรรมชาติที่มันเป็นจริง แต่เพิ่นเป็นผู้ค้นพบค้นพ้อก่อน เลยเอิ้นว่าเจ้าแห่งผู้รู้ ที่จริงสิ่งที่มันเป็นจริงมันมีของมัน พระเจ้าเกิดบ่เกิดก็ซ่าง คนเฮาเกิดมาตายคือเก่า อนิจจังทุกขังอนัตตามีอยู่จั่งซั้น ความเจ็บไข้ได้ป่วยก็มีอยู่จั่งซั้น แต่ว่าเฮาบ่รู้จักว่าเฮาสิระงับมันแบบใดซื่อๆ นั่นแหละ มื้อตักบาตรเทโว อีกมื้อหนึ่ง ปกติเฮาก็บ่แม่นว่าเฮาจัดเด้ เฮาก็บ่ได้ประกาศเด้ แต่ว่าคนจักมาแต่ทางใด มาบักหลายคือมื้อนี้แหละ ที่แรกเงียบๆ เหงาๆ เป็นคือสิบ่มีคน เฮาก็ไปบิณฑบาตปกติในเมืองพุ้นเนาะ กลับมาแม่นหยังหนอบัดนี้ อากลากอยู่ ก็ได้ลงตั๊ว เอาไปมาแล้วสิเป็นจัด จักมาแต่ทางใด บักหลายเด้ บ่ธรรมดาเด้ คนก็ส่ำหนึ่ง อันพวกเทวดาก็อีกคือกันเด้ เลื่อมนำพวกเจ้านั่นแหละ จักบ่ล่ะ ที่จริงคนที่ศีลบ่บริสุทธิ์เขาเหม็นอยู่เด้ แต่ว่าเขาบ่ดมดอก เขาเอานำพระ พระเป็นผู้ทรงฌาน จักบ่ล่ะ ทรงฌานแล้วมันเป็นศีลบริสุทธิ์เองดอก จิตใจมันบ่ได้คิดอยากได้อยากดีมีเป็น อยากโลภอยากฆ่าไผดอก นั่นแหละ เข้ามานำอันนี้ แล้วก็ทนเอา แต่ก็แทรกซึมในเฮานั่นแหละ แปลกประหลาดอยู่เด้ จั่งซั่นแหละ แต่ว่าบ่แปลกดอก ว่าแต่มันเป็นปกติแล้ว เฮาเห็นเป็นปกติอยู่แล้ว แต่พวกเฮาบ่เห็นเป็นปกติที่ซ้อมเด้ คือพญาคอนลาวสิซ้อมเด้ ถ้าเฮาเว้าให้ฟัง สังเกตเด้อเทวดาจั่งใด เขาบ่ค่อยกระพริบตา ว่าเด้ ซ้อมตาคนเด้บัดนี้ เขาตีคุ้มตาให้จักมื้อหนึ่งแน่นอน ซ้อมตาเขาว่าแม่นบ่นอผู้นี้ แม่นบ่นอผู้นี้ คือแปลก คือหลายคนเห็นนอ เขาว่าเด้ เนาะ เดี๋ยวนี้เขาก็ตีคุ้มตาจักมื้อ จะไปหาฮู้แต่แนวจั่งซั่นหลาย ใจเจ้าของกันบ่ฮู้เนาะ จะไปหาฮู้ซอกล็อกแซกแลก เดี๋ยวบอกกัน ประเภทยักษ์ตีคุ้มตาจักบาดเลย น่าเสียดาย เขามาจั่งซั่นเขาบ่เฮ็ดหยังดอก ประเภทยักษ์เขาบ่แม่นใจร้ายเด้ แปลว่าผู้มียศใหญ่ซื่อๆ เด้ ยักษ์หั้นนะ พวกเขามันมาชินนำหนังยักษ์กินคน นำหนังสี่กุมารซื่อๆ เด้ กับเรื่องเล่าสืบต่อกันมาซื่อๆ เด้ จั่งซั่นนั่นแหละ ก็เป็นการได้เสริมสร้างบุญบารมีของตนเองอีกอย่างหนึ่ง เฮาอุทิศบุญทั่วไปในวันออกพรรษา คือการตักบาตรเทโวนั่นแหละ อันนี้เป็นมื้อหนึ่ง เป็นมื้อทั่วไปนะ นรกมันหยุดทั้งเบิดเลย หยุดเบิดเลย คนที่มีญาติสนิทมิตรสหาย ที่คิดว่ากูสิไปทำบุญหั่นทำบุญนี่ ปุ๊บ พุ่งไปเด้ พุ่งไปนำผู้นั้นแหละ พุ่งไปนำญาติเจ้าของก่อนเป็นอันดับหนึ่ง พุ่งไปหา ความคิดนี่มันสิพุ่งไปเลยนะ พุ่งไปหาผู้นั้นผู้นี้ ไปรอ แต่ว่าบัดนี้พวกไปทำบุญบัดนี้ ก่อนที่ใส่บาตรนะ อธิษฐานขอนั่นขอนี่ ตะพึดตะพือ เลยบ่ได้ นี่คือปัญหา เข้าใจบ่ นี่เป็นหยังบ่คือเน้นแท้กับทำบุญแลกของ ทำบุญขอ เพราะจากหนึ่ง ปลดปล่อยตนเองเป็นอันดับต้นแรก เข้าใจบ่ล่ะ เจ้าขอตะพึดตะพือ เจ้ายังอยากได้นั่นอยากเป็นนี่อยู่นี่แหม นี่แหม เจ้ายังมีความเห็นแก่ตัวอยู่ เจ้าบ่สละความตระหนี่ในตนเองออกได้เลย เจ้ายังไปหวังผลในทาน เจ้ายังอยากไปรับผลของทาน เห็นบ่ล่ะ เอาทานที่เจ้าของเฮ็ดไปแลก เห็นบ่นี่ ตัณหาชัดๆ มันสิพ้นได้จั่งใด ในเมื่อตัวเองก็ยังเป็นเจ้าของอยู่แหม แล้วสิอุทิศบุญไปที่บ่มีทางเลย มันบ่ไปเด้นั่นน่ะ เจ้าของไปแลกแล้วแหม คือเอาเงินไปซื้อของไว้แล้วเนาะ เอาเงินไปซื้อของไว้แล้วนี่นั่นแหละ อันนี้คือเปรียบเทียบมันเป็นโลกวัตถุซื่อดอก อันนี้ก็คือกัน ไปสาธุเด้อ ผู้ข้าพ้นทุกข์พ้นยาก ถูกลอตเตอรี่แจ็คพอตรางวัลหนึ่ง เพิ่นเด้อ ไล่ไปฮอด บ่มีโรค บ่มีภัย บ่เจ็บ บ่ปวด ไปทางใดก็ให้ปลอดภัย ไปทางใดก็ให้มีชัยชนะ พุ้นน่ะ ยังจะไปชนะผู้ใด ในเมื่อตัณหาตัวเองยังบ่อาจชนะได้เนาะ นี่คือปัญหา จักบ่ล่ะ ทีนี้ในมื้อทำบุญตักบาตรเทโวจั่งซี้ เอา แทนที่ว่ามื้อนี้กูสิไปใส่บาตรกะหน้านี่ ตั้งหนึ่งดีใจไว้แล้ว ว่าปาดไปจริงๆ แล้วพุ้นไปยกจบขันข้าวหรือเงินซองหรือหยังก็แล้วแต่ ขอตะพึดตะพือ จบบ่ได้ เข้าใจบ่ล่ะ เจ้าบ่ได้ละความตระหนี่ในตนเอง เจ้าบ่ละอัตตาตัวตนเอง เจ้ายังเห็นแก่ตัวอยู่ เจ้าสิไปแผ่หยังออกได้ หังว่าคือเก่าว่าแผ่ เพิ่นสบางทีเพิ่นก็ภาวา ขอบุญนี้ถึงผู้นั้นผู้นี้เนาะ มารดาบิดานี่ ขอนี้จงให้พบเมืองแก้ว ให้แคล้วบ่วงมาร ให้พบพระศรีอารย์ในอนาคตกาลโน้นเทอญ นี่ก็ขวางเจ้าแล้ว รู้จักบ่นี่ แม่นเจ้าสิไปปรารถนาว่าจั่งซั้นก็ดี อยากว่าล่ะ ขวางแล้ว ขวางหนึ่งบ่จักเลยว่าเจ้าของขอหยังแลกหยัง ขวางที่สองยังสิไปเกิดหม่องใหม่อีกอยู่แหมเนาะ ทั้งๆ ที่ธรรมะพระพุทธเจ้าเสมอกันเบิด บ่มีผู้ใดยิ่งหย่อนกว่ากัน เสมอกัน และพวกตักบาตรเทโวก็คือกันเด้อ พากันฟัง จำใส่ใจไว้แหน่ อย่าพาเขาเจ้าหลงทีบหลงทางหลาย เฮ็ดมันถูกต้องตามมื้อตามเว็นเพิ่นแหน่ มันถูกต้องตามเพิ่นแหน่ บ่แม่นคิดเฮ็ดเอาแต่เจ้าของ ตาก็ทั่วอยู่แล้ว มืดบอดและสนิทอีกต่างหาก ก็ฟัง แล้วก็ใคร่ครวญพิจารณาตามที่เพิ่นแสดงออกไปนี่ เปรียบเทียบกับพระไตรปิฎกเบิ่งตั๊ว บันทึกมันก็มีอยู่แหมเนาะ ก็นั่นแหละ ก็พาเขาเจ้าเฮ็ดมันถูกทางก็ มันจะได้หูแจ้งตาสว่างนั่นล่ะเว้ย แม่นบ่ล่ะ หูแจ้งเห็นตามความเป็นจริง จากสิ่งที่ได้ยินได้ฟัง ตาสว่างได้มองเห็นทางที่ตัวเองสิพ้นทุกข์ได้ นั่นแหละ ถึงว่าให้ บ่แม่นเฮ็ดเอาตามอำเภอใจเจ้าของ กับไทบ้าน บางทีก็ไทบ้านจักแล้ว อีหยัง พาทานนั่น พาเฮ็ดอันนั้น คือเขาเอิ้นเฮาพาทาน สูไปเอิ้นพาทาน สูพุ้นเจ้าของทานนั่นน่ะ เจ้าของเตาถ่านพร้อม มันบ่เอิ้นพาทาน มันแม่นพาทานคือพาทานสู นั่นแหละ ว่าเฮ็ดให้มันถูกต้อง ตามที่เพิ่นพาเฮ็ดซะ ในเมื่อเจ้าของบ่หูตาเห็นนั่นน่ะ เฮาบ่ได้ตกใจ เฮาบ่ได้ตื่นเต้น เฮาบ่ได้ย้านเด้ อันใดบ่จริง อันใดบ่ฮู้บ่ก่อน บ่เห็นมาก่อน ก็บ่นำออกมาเว้าเด้นี่ เฮาเว้าแบบบ่สะทกสะท้านกับไผอยู่แล้วเด้ จะพิสูจน์ก็มาติเนาะ ภาษาของง่ายๆหนึ่งเนาะ ซั่นแหล้ว ง่ายต่อไปเฮ็ดได้ดอก คนเฮ็ดได้มันคุยได้เด้ แม่นบ่ คือคนรวยๆน่ะ เขาเว้าจั่งใดก็คือเบิดเนาะ จั่งซั่นตั๊ว อุ้ย มันสิยากหยังเด้ ภาษาหาเงินส่ำนั้น ก็เขารวย เขาก็เว้าคือตั๊วเนาะ แต่ของทุกข์อยู่นี่เอานี่ เฮ้ย อึดอยากได้ส่ำสิเอาเงิน แล้วบางทุกข์เขาบ่อยู่เทิงเป็นหนี้ มันสิคุยได้บ่จั่งซั่น แม่นบ่ล่ะ อีหลีนั่นแหล้ว นี่เป็นความจริงอยู่แล้ว คนทุกข์ๆไปคุยว่าเจ้าของรวย เจ้าของมีเงิน เฮ้ย เอายาก ส่ำสิเอาเงินล้านซั่น แล้วเบิ่งฝาเฮือนก็แอมหั้นแล้วอยู่ มันขึ้นว่าเอาบัดนี้ มันบ่ได้คุยขึ้นเด้จั่งซั่น เขาก็ โอ้ หาเงินอยู่แล้ว จั่งซั่นตั๊ว จั่งซั่นแหละ บอกคือหลวงตาสินก็ได้ตั๊ว สาวแม่ฮ้างขายยาใส่หนี้ เอ้ย แต่เจ้าของยังบ่มีผัวอยู่ สิเอาขายยาใส่หนี้ทางใดไปขายให้เขา เขาสิซื้อบ่ แต่มึงยังบ่มีผัวเนาะ แม่นความลาวนี่ล่ะ มันก็ได้หัวอยู่ โอ้ย เฒ่าแก่วองเอ้ย จักหน่อย แล้วก็เว้าถืกเด้ล่ะ แม่นความเพิ่นเด้นั่น เจ้าของก็ยังบ่มีผัว จะไปขายยาเสน่ห์เขา อันเมตตาจั่งซั่นจั่งซี้เด้ โอ้ย ผัวรักผัวหลงซั่น เจ้าของก็บ่มีแหม สิรักหลงหม่องใด เฮาคิดไปฮอดพุ้นก็หัวซั่นตั๊ว จั่งซั่นแหละ ประเพณีต่างๆ ที่เฮ็ดมา ให้เบิ่งพุทธประเพณีพุ้น จักบ่ล่ะ เบิ่งอริยประเพณี เบิ่งพุทธประเพณี ผู้เขาเจ้าตาสว่างแล้ว บ่แม่นเฮ็ดไปตามที่เจ้าของคิดนึก ผิดถูกแนวใดก็ปรับตัวเองตั๊ว และพอสิเฮ็ดบาตรเทโวเด้อ เอามื้อเดียวเท่านั้น มื้อออกนั่นแหละ มื้อออกพรรษาเลย พุทธเจ้าเสด็จลงจากดาวดึงส์ แต่เทียบแล้วพอดีแจ้งเห็นลายมือ จักบ่ล่ะ คนก็หลั่งไหลมาใส่บาตร ทั้งเทพเทวดาอินทร์ทั้งหลายใส่บาตร จั่งซั่นแหละ เอิ้นว่าตักบาตรเทโวนะ ท่านมนุษย์ทั้งหลายก็เฮ็ดไป เพิ่นพาเฮ็ดแนวใดก็เฮ็ดตามผู้เพิ่นรู้นั่นแหละเว้ย ผู้เพิ่นรู้คือไผ คือพระพุทธเจ้า เพิ่นว่ามื้อนั้นก็คือมื้อนั้น จั่งซั่น นี่อีกเรื่องหนึ่งเด้อ เฮ็ดมันถืกมื้อมันแน่ละเว้ย มันจะเก่งกว่าเพิ่นหลายเถาะ นี่อีกเรื่องหนึ่ง แต่วันจุติจิตจั่งซี้ ไล่เอาที่พระเจ้าบ่แม่นคนธรรมดา พอสิไปอยู่ได้ 9 เดือนในท้องเด้ เห็นบ่ซั่น อยู่ 10 เดือนเด้ จั่งซั่นแหละ มันเลยห่างกันแค่เดือนเดียวนี่ เห็นบ่ วันจุติกับวันประสูติห่างกันเดือนหนึ่ง นับเบิ่งเอาติบัดนี้ จั่งซั่นแล้ว แล้วเพิ่นออกจากท้องแม่ เพิ่นออกคือหมู่บ่ซั่น เพิ่นบ่ได้เอาหัวออกมาลงดินเด้ เพิ่นเอาตีนลงมาเหยียบดินโลดเด้ แล้วก็การออกจากครรภ์มารดาก็ย่างได้เจ็ดก้าวเด้ล่ะ แต่มีดอกบัว ดอกบัวทิพย์ คนบ่เห็นดอก แต่สิเว้าตามมัน มีอยู่อันแล้วรองรับพระบาทพระองค์เอง พรหมประคองไว้สองข้างก่อน เทวดากับหมู่พรหมประคองไว้สองข้าง เดินไปเจ็ดก้าว ยกนิ้วมือขึ้นนิ้วหนึ่งนะ นั่นแหละ แล้วเราจะเป็นเลิศในโลก เราเป็นใหญ่ในโลก จักว่าล่ะ ชาตินี้จักเป็นชาติสุดท้ายของเรา เนี่ย ซั่นตั๊ว เพิ่นก็เว้ายกนิ้วมือขึ้น เพิ่นหันหน้าไปทางทิศเหนือ ย่างไปเจ็ดก้าว พอแต่เว้าปุ๊บแล้วก็สิเซล้มลง แต่ว่าหมู่นางสนมโลดแล่นไปฮับก่อน บ่ได้เซล้มลง จั่งเอามาใส่กระด้งดอก ใส่กระด้งทีหลัง นั่นแหละ เทวดาพรมรับ เทวดาประคอง ผู้ที่สามก็คือจะเป็นคนหลับ นางสนมนั่นหลับเอาซะ เดินได้เจ็ดก้าวจริงนะ แล้วก็เว้าได้จริง ชาติที่เว้าได้ตอนออกจากท้องแม่เลย มีอยู่สามชาติ จักว่าล่ะ ชาติที่เป็นมโหสถชาติหนึ่ง ออกมาแล้วพระอินทร์เลยเอายามาใส่มือให้ดอก บ่แม่นเอากำมาแต่ในท้องเด้ พระอินทร์จั่งเอายา เอิ้นว่ามโหสถ ยานั่นแหละ เพราะว่าพ่อเพิ่นเป็นโรคปวดหัวไมเกรน ปวดหัวดิบมานานแล้ว ก็เลยเอายานี่มาฝนทาให้พ่อ พ่อก็เลยหาย ก็เลยเอายานี่ฝนไปฟ้าก็เบิดเป็นตั๊วเนาะ นั่นแหละ คนเลยให้ฉายาเป็นพระมโหสถอีกชาติหนึ่ง ชาติที่สองก็คือชาติที่เป็นพระเวสสันดร จักบ่ล่ะ ชาติที่เป็นพระเวส ออกมาปุ๊บเด้ มือออกมาจั่งซี้เด้ แบออกมาเด้ บ่ได้กำคือเฮาเด้ เฮานี่กำเนาะ เพิ่นนี่แบออกมาเด้ เอาลูกคือเฮ็ดจั่งซั่น แม่ตอนนี้มีเงินเท่าใด สิเอาไปเฮ็ดหยังลูก แม่ถาม หนูสิให้ทาน ว่าซั่น น่ะ ไปจั่งซั่น ชาติที่สอง ชาติที่สามก็ชาตินี้ ชาติที่เป็นพระพุทธเจ้าโคดมเฮานี่แหละ ชาติที่สาม บ่มีผู้ใดถาม เว้าเองอันนี้ จักว่าล่ะ ละสามชาติ ก็เป็นไล่เบิ่งเอาตั๊วในพระไตรปิฎก ผู้จักสิบอกว่าหยังละ ซึ่งหลงอยู่ ไปก็เลยเนาะ เบิดชีวิตนี่เนี่ย อ่านจบเฉพาะเล่มไปอยู่ เบิดนี่ แท็กซี่มึงเอาไป มึงอ่านจักหน้าแล้ว ฮะ 3 ปี 10 หน้า เฮ้ย จั่งซั่นแหล้ว มันสมควรเลยให้ผู้ตั๋วอยู่นี่เนาะ ก็มึงบ่รู้ กูบ่ตั๋วได้ตั๊ว แหละ จั่งว่าที่พาเฮ็ดมาทุกอย่าง เฮ็ดไปตามพุทธประเพณี เอาตามคองของพุทธเจ้าเลย แล้วสอนเทศน์สอน เฮาก็เอาแบบพุทธเจ้าเลยเด้ เว้าตรงๆ จักบ่ล่ะ เรียกว่าตรงๆ บอกจริงๆ แล้วก็เว้าตรงๆ บ่อ้อมค้อมกับไผ บ่มีคำว่าปลอบประโลม มีแต่สิขนาบแล้วขนาบอีก แม่นบ่ล่ะ หลวงเฮาด่าแม่งโลดเด้ จั่งซั่นแหล้ว ด่าเปี้ยงเปี้ยงเอาโลดเด้ มีผู้ใดถืกย่องจักคนบ่อยู่ในนี้ ฮะ เว้ากับแท็กซี่ดูๆ บ่ย่องจักเทื่อ มีแต่ด่า เทิงน้องเทิงอ้ายล่ะ จั่งซั่นตั๊ว ยังว่าเอาตามนั้น เราอยากให้ทุกคนอยากคิดเริ่มต้นแต่แรกสำคัญมาก สัมมาทิฏฐิคือการคิดก็คิดถูกต้องแล้ว หมายถึงว่าความเห็นถูกต้องโดยชอบธรรมนี่ ความเห็นนี่เห็นตามความเป็นจริง นั่นแหละ เห็นตามความเป็นจริงเบิดทุกอย่างแล้ว เรียกว่าสัมมาทิฏฐิ แล้วสรุปลงได้ว่า อ๋อ มันเป็นแบบนี้แล้ว บัดนี้ความคิด เรียกว่าดำริจั่งซี้ ดำริหมายถึงตาเห็นหูได้ยินเดี๋ยวนี้ ก็คือคิดให้มันถูกต้องตามความเป็นจริงอีก สัมมากับวาจาไปอีก เว้าหยังก็เว้าจริง เป็นคนมีสัจจะพร้อม เห็นบ่ สัมมากัมมันโต การกระทำก็ขอให้กระทำตามความเป็นจริงอีกนี่ เน้นจริง เห็นบ่นี่ สัมมาอาชีโว ประกอบอาชีพสุจริตตามความเป็นจริงอีก จริงนี่จริงคือบ่ผิดศีลธรรม เห็นบ่ล่ะ บ่ขวางทางไปมรรคผลนิพพาน บ่ขวางทางนิพพาน นั่นแหละ สัมมาอาชีโว สัมมาวายาโม ความเพียร ประกอบความเพียร ก็ให้มันความเพียรถูกต้องตามความเป็นจริงอีก บ่แม่นเพียรพยายามตามความเห็นผิด คือคนอยากรวย เพียรพยายามแต่สิไปหยังล่ะ สวดนั่นสวดนี่นะ มันสิรวยมาทางใดสวดเลยเนาะ หรือทำพิธีถวายของต่างๆ แต่งแก้สะเดาะเคราะห์แคะอิหยังนี่ เพียรพยายามเฮ็ดอยู่จั่งซั้น บ่ได้เป็นจริงแล้ว ห่วย ขุดหนานผักลองเบิ่งแหม ขุดอยู่หั่น แล้วก็ปลูกผักอยู่เรื่อย นี่ เอาเห็นง่ายๆ นี่ก็ได้นะ ปลูกผักขายนี่เนาะ บ่แม่นอยากรวยแล้วไปสวดคาถานั่น สวดคาถานี่ให้รวย บ่มีทาง บอกกันเลย สวดจนตายพุ้น บ่ได้ดอก เฮ็ดเอา นั่นเป็นกุศโลบายในการที่เพิ่นบอกสวดนั่นสวดนี่ เพื่อให้เฮาเกิดสมาธิซื่อๆ เพื่อให้เฮาบ่ฟุ้งซ่านซื่อๆ เป็นฌานอันหนึ่งเหมือนกัน บ่แม่นสวดให้รวย แต่ว่าคนมันเป็นคนมักง่ายแล้วก็ขี้โลภ เพิ่นก็เลยตั๋ว เป็นกุศโลบายนั่นแหละ เพิ่นตั๋วให้สวด เพื่อบ่คิดฟุ้งซ่าน เรียกว่าหลัก นั่นแหละ เพิ่นเฮ็ดให้เฮาก่อเกิดสมาธิ จั่งซั้น อันนั้นความเพียร สติก็ระลึกนึกถึงตามความเป็นจริง สัมมาสติ ถ้ามันจริงทุกอย่างแล้ว จิตมันก็ตั้งมั่นเอง เลยเป็นสัมมาสมาธิ นี่ จากสัมมาทิฏฐิ มีความเห็นตามความเป็นจริง ตามความเป็นจริงแล้วก็สัมมาสมาธิรองรับเลย ปุ๊บ เป็นหนึ่งเดียวกัน จิตตั้งมั่น บ่หวั่นไหว บ่หวั่นไหวต่อมิจฉาทิฏฐิ บ่หวั่นไหวต่อความเห็นผิดของผู้อื่น สิชักจูงชักชวนไปทางใดก็ซ่าง บ่ไป บ่คล้อยตาม มันสิเว้านำก็เอออาอาแล้ว พอแก้ตัวหนีออกได้ซื่อๆ เด้ แล้วจึงแปลว่าสัมมาสมาธิ มันรองรับกัน ครับ จั่งว่าการได้ยินได้ฟังนี่สำคัญเด้อ แล้วแยกแยะเอา สำคัญมาก เพิ่นจึงเอิ้นว่าสุตตะ สูตรก็คือหูนี่ คือโสต คือหูนี่แหละ สุตตะมยะ มยะแปลว่าใจ ตั้งใจฟังอย่างดี เมื่อตั้งใจฟังอย่างดีแล้วก็สิเกิดความเห็นตามความเป็นจริง จึงเอิ้นว่าสุตตมยปัญญา เมื่อได้ยินได้ฟังแล้วก็จิตตมยปัญญา คือการใคร่ครวญพิจารณาทำความเห็นให้มันตรงเนี่ย จั่งซั้นตั๊ว มันก็เข้าสู่อันการภาวนาเองดอก นั่นแหละ ว่าให้เลือกเฟ้นฟังเอาเด้อ ถ้าพวกใดสอนพวกเจ้าอธิษฐานเอาเด้อ ขอเอาเด้อ อย่าไปฟัง เสียเวลา บ่มีผู้ใดขอหยังได้ ทุกคนเกิดมาในนี่เบิดทั้งเบิดนี่เคยขอมาเบิด แม่นบ่ล่ะ มันบ่ได้ ก็ต้องยอมรับเด้ว่ามันบ่ได้ แล้วก็จื่อเอาในว่าหยังขอหยังมาเนี่ย จื่อก็บ่ได้อีก มันหลายเนาะ อันดับต้นแรกรวย มีอำนาจ ถ้าเป็นพวกผู้ชายต้องเป็นเด็กน้อยเนาะ จั่งซี้ จะเป็นซูเปอร์แมนมึงเห็นไหมเนาะ ถ้ากูเป็นซูเปอร์แมนมึงเด้ กูจะเฮ็ดจั่งซั้นจั่งซี้เนาะ ให้คนย้าน ให้คนกลัว แม่นบ่ล่ะ เนี่ย ใหญ่ขึ้นมาอีกระดับหนึ่งก็ขออีกแบบหนึ่ง อีกระดับหนึ่งก็ขออีกแบบหนึ่ง จั่งซั้นล่ะ คิดเอาตั๊ว กับผู้หญิงก็เหมือนกันแหละ ขอเป็นนั่นเป็นนี่เหมือนกันนั่นแหละ มันบ่ต่างกันดอก ตัณหาเดียวกัน จั่งซั้นล่ะ อยากได้ผัวแบบนั้นเด้ ก็ขอเด้เนาะ ขอ ผู้ชายก็ขอ เนี่ย เปลี่ยนไปตามวัย เห็นบ่ล่ะ การขอ บ่จีรังยั่งยืนเลย แต่ขนาดนี้ก็เลย ความเห็นมันยังบ่ตรง แล้วก็บ่จีรังพร้อม เพราะว่าแต่ละคนนะ ที่เฮา เป็นหยังเฮา เวลาเฮาบอกแนะนำตลอดเลย การให้ทานน่ะ ต้นแรกก็ต้องสละความขี้ตระหนี่ถี่เหนียวของตน สละความเห็นแก่ตน ทานแล้วเป็นหยังยังจะเป็นเจ้าของมันอยู่ แล้วก็ไปหวังผลสูงอีก แล้วก็ไปหวังผลอันมันเกินที่เจ้าของอีก แล้วก็บ่เป็นความจริงพร้อม นั่นแหละ ทานแล้วยังเห็นแก่ตัวอยู่ ยังไปเป็นเจ้าของทาน ยังจะไปเอาผลของมันอยู่ บ่มีความเสียสละอิหยังเลย เห็นแก่ตัวล้วนๆ แม่นบ่ล่ะ แล้วปานนั้นว่าสิไปอุทิศบุญ มันบ่เป็นบุญเด้ ทานลักษณะขอ บุญคือความสงบเย็นพี้เด้ สงบปราศจากความอยากได้อยากดี มีอยากเป็น เย็นคือความรู้สึกเฮาบ่เร่าร้อน บ่กังวล เลยเอิ้นว่าบุญคือความสงบเย็น บุญอันเกิดจากการให้ทาน เพราะไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน นี่เป็นอุเบกขาแล้ว สงบเย็นแล้ว แล้วอุทิศบุญไป มันจึงไปหาบุคคลที่เราตั้งใจให้ ตั้งใจนึกถึง ตั้งใจให้ แล้วก็การอุทิศบุญต่างๆ นี่ บ่จำเป็นต้องหยาดน้ำ พีน้ำใจ จักว่าล่ะ เอาตัวใจนึกคิดถึงเลย อยู่นี่บ่ให้มีการหยาดน้ำ พวกหยาดน้ำมันน่ะ มันกังวลในน้ำ โอ๊ะ ขวดน้ำหยาดกูเด โอ๊ย จานกูเด โอ๊ย แก้วกูเด ขวดมีบ่นอ อยู่หั่นอยู่นี่อยู่วัด คือเขามาขอ อาจารย์มีขวดน้ำบ่ ยังสิมาใส่กูอยู่ แต่กูขาขวดน้ำให้หยาด ให้จานมารองพร้อม โอ้ย หนีไปทางใหม่โลด บ่ได้สะออนเด้โลด นั่นแหล้ว มันบ่ฟังเฮาเลยเด้ เดี๋ยวนี้มันมา เอ้า คือบ่ให้พรน่ะ ซั่น ไปเฮ็ดเอา อยากได้หยังหาเอาอันนั้นแหละ หาอันใดได้อันนั้น เว้าความจริงเด้นี่ บ่แม่นขอเด้ ขออันใดได้อันนั้น มันบ่แม่นเด้ เฮาบอกว่าไปเฮ็ดเอา เฮ็ดอันใด หาอันใด ก็ได้อันนั้น ไปหาเงินก็ได้เงินตั๊ว บ่แม่นให้ไปขอเงินแหม เนาะ บ่ให้ไปอธิษฐานขอเด้ล่ะ อันนี้ก็เว้าความจริงอีกเด้นี่ก็เลย ไปเฮ็ดเอา เดี๋ยวเครียดเอานะ ผูกคอตายเนี่ยเบิด ไผก็เลยเนาะ เครียดก็เลย ฝันว่าเฮาสิเงิด นั่นแหล้ว บ่มาอีกดอกว่าซั่น ไผบอกมึงมาโลดเด้ สวนเร็วๆ เด้ อีห่านี่โลดแหล้ว เหลือกตาเบิ่งเฮาม่าน นั่นแหละ นี่จั่งว่า เน้นย้ำการให้ทานก็จะไปขอเด้อ แม่นพวกเจ้าไปได้หยังมาก็ซ่าง แม่นบ่ขอก็ตาม พวกเจ้าก็เป็นทุกข์กับสิ่งที่พวกเจ้ามีอยู่นั่นแหละ คนเฮาเป็นทุกข์อยู่สองอย่าง สิ่งที่ยังไม่มีกับสิ่งที่มีอยู่ แม่นบ่ล่ะ ที่ยังบ่มีก็ดิ้นรนขวนขวายหา ที่มีมาแล้ว ปกปักรักษาแล้วก็หวงแหน แม่นบ่ล่ะ บัดนี้ก็ย้านแต่คนมาซูนมาใกล้ ทิ่มแทงกันบัดนี้ เว้าเสียดสีด้วยหอกคือปาก ปากนั่นแหละ มันเจ็บกว่าหอกเด้อ สิบอกให้เนาะ ความเจ็บใจนี่เจ็บนานกว่าเด้ คือเฮาไปเหยียบหนาม มันก็คราวเดียวมันก็เซาเจ็บเด้ล่ะ แต่ว่าเจ็บใจนี่ที่เนาะ นั่นแหละ ด้วยหอกคือปาก มันเจ็บใจ พาเฮ็ดทุกอย่างเฮ็ดตรงตามในพุทธประวัติ หรือตามพุทธประเพณีนำนั่นแหละ ที่พาเฮ็ดนี่ เพราะว่าเฮาสิเฮ็ดตักบาตรเทโวก็ช่าง แต่กี้เฮาก็บ่ได้ว่าพาเฮ็ดเด้ล่ะ คนหังมา มันว่าจั่งซี้ ก็บ่ได้ประกาศว่ามาตักบาตรเทโวเด้อ บ่ว่าเด้ บ่ได้เหมือนกับการทำบุญอุ่นลำพันสูตรนี่เด้ ในวันจุตินี่ อันนี้ยังว่าเฮารื้อฟื้นขึ้นมาเพื่อให้คนเห็นความสำคัญในบุญคุณในพ่อในแม่ และประเพณีอันนี้เนี่ย หรือการกระทำบุญอันนี้น่ะ มันสูญหาย เฮาก็เลยเอาขึ้นมา แล้วคนที่มีความกตัญญู ย่อมเป็นพหูสูตพร้อม ย่อมเป็นผู้จักกาลเทศะพร้อมเด้ เป็นคนมีคุณธรรมเด้ มันจั่งเป็นกตัญญูได้ เห็นบ่ล่ะ ซุมื้อนี้จะกตัญญูแมงหยัง ฆ่าพ่อฆ่าแม่ตัดหัวพุ้นน่ะ ธรรมดา จะแตกแบกไปยาบ้า นั่นแหละ พวกใดอยากได้ลูกเป็นเจ้าเป็นนาย เอาใจมันคักๆ เด้อ มันก็เป็นเจ้านายพวกเจ้าตั๊วน่ะ พุ้นมันไปหาลักพุ้นลักพี้มาซื้อยากิน ตำรวจเขาจับไป มีหยังก็ไปขายให้มันเนาะ แล้วเขาจับไปย้าน นั่นแหละ จั่งซั้นแหละ พวกอยากให้ลูกเป็นเจ้าเป็นนาย เฮาบ่ได้อยากให้เป็นเด้ ให้เป็นอรหันต์ อยากให้เป็นพระอรหันต์เบิดเลย บ่อยากให้เป็นหยัง เป็นอันเดียวนี่แหละ เป็นผู้วางมือจากบาป อรหันต์นี่ อรหัตตะนี่ อรหันตะ ที่จริงมันแปลว่า มันอรหัตเด้ เป็นผู้วางมือจากสิ่งทั้งปวงแล้วเด้ อรหัตนะ ใช่บ่ล่ะ อยากให้เป็นส่ำนั้นแหละ เพราะว่ามันบ่เป็นหยังอีก จั่งว่าเน้นย้ำทาน ถึงนิพพานได้ ถึงนิพพานได้ เพราะว่าเฮาบ่ขอ ความคิดของเฮาบ่ได้ไปอุปาทาน หรือว่าบ่ได้ไปยึดมั่นถือมั่นกับความว่า ทานแล้วอยากรวย ทานแล้วอยากเป็นทหาร ทานแล้วอยากเป็นพระเจ้าแผ่นดิน อยากเป็นพระอินทร์ อยากเป็นพระพรหม อยากเป็นนั่นอยากเป็นนี่ บ่ ทานว่างซื่อๆ ขาดออกจากความเห็นแก่ตัว ทานแล้วว่าง เป็นอุเบกขาซะก่อน ตอนนั้น จิต ทีนี้ ทานดูเข้าดูเข้า เวลาสิตายมันบ่คิดว่าอยากรวยเด้ มันบ่คิดว่าอยากเป็นหยังพร้อม จักบ่ แต่ว่ามันนึกถึงคลุมอยู่อันหนึ่ง คือความอุเบกขา แต่เฮาก็ต้องอาศัยพระปัญญาของพุทธเจ้านั่นแหละ มันจั่งทานจั่งซี้เป็นเด้ แม่นบ่ แต่กี้พวกเจ้าขอเบิดเนาะ ได้ยินได้ฟังแนวนี้เด้ แล้วบาดนี้มาระลึกตามความเป็นจริงตาม โอ้ มันแม่นความเพิ่นเด้ แน่ บาดนี้มันเลยบ่ขอ แน่ มันก็วางจิตเป็นอุเบกขาได้ตั๊วนี้ เพราะว่ามันเห็นสังขารความคิดทั้งหลายทั้งปวงนี่ เป็นเครื่องปรุงเครื่องแต่งเพื่อให้เกิดภพเกิดชาติได้ บาดนี้มันก็วาง สิ่งเหล่านี้มันก็บ่คิดปรุงแต่งขอนั่นขอนี่ ตั๊ววาง อย่างต่ำๆ ทุกคนเป็นพรหม ทานแบบนี้ จักบ่ล่ะ อ๋อ เป็นอุเบกขา จักบ่ อย่างต่ำๆ ไปเกิดเป็นพรหมกายิกานี่ เว้าโดยพระสูตร จักบ่ เว้าโดยตำรา อย่างต่ำๆ พรหมกายิกา เมื่อหมดอายุหมดสิ้นฤทธิ์สิ้นอายุขัยนั่นแล้ว ไปเกิดสู่พระอนาคามี พรหมโลกห้าชั้นอีก บาดนี้ สุทธาวาสห้านั่นน่ะ เมื่อสิ้นจากสุทธาวาสแล้ว บางทีก็ก่อนหมดอายุก็นิพพานเลย บางคน บางทีก็ไปทีละลำดับลำดับ จนถึงอกนิฏฐกา จั่งสู่นิพพานเลย นี่เป็นแบบนี้ นี่คือทานถึงนิพพานได้ ทานแบบนี้ บัดนี้พวกเฮาบ่เฮ็ดแค่นี้แล้ว เฮาสิบ่ย่นย่อกว่าเก่าบ่เนาะ ทานก็บ่หวังผลในทาน แล้วคือคนก็มีภาวนาไปในโตพร้อม ศีลแม้บางครั้งมันอาจสิบกพร่องมั่ง แต่ว่าเมื่อไหร่ก็ช่าง ที่เฮาอยู่กับลมหายใจทรงฌาน ทรงอุณาโลมได้นี่ จักบ่ล่ะ จับจุดอุณาโลมได้ หรือทรงฌานด้วยอานาปานสติ เพ่งอยู่ในลมหายใจเข้าออก เมื่อเพ่งในลมหายใจเข้าออกแล้ว ประคองเอาไว้ ปีติย่อมเกิด เมื่อปีติเกิด แน่ มันก็เป็นอุเบกขาเข้ามาเด้อว่า จิตหนึ่งก็ว่า สองอย่าง ทานก็บ่เอา ทานก็บ่หวังผลในทานอีก เห็นบ่ ที่สองก็ทรงฌานอีก เพื่อบ่ให้จิตคิดมากฟุ้งซ่าน จักบ่ล่ะ จิตตัวนี้ก็เลยเข้าสู่ละกุศลสังกัปปะตั๊ว จั่งซั้นแล้ว มันเลยเกิดกลายเป็นสิ่งที่คิดดี จักบ่ บ่ได้คิดเลวดอก พวกเขาจั่งซี้ จั่งซั้น สองอย่างล่ะ เมื่อคนเริ่มต้นเป็นแล้ว ขั้นที่หนึ่ง ขั้นที่สองก็เป็นเอง ขั้นที่สามก็เป็นเอง ขั้นที่สี่เอง ห้า หก เจ็ด แปด เรียกว่าสมาบัติแปด เป็นเองดอก ขอให้ทุกคนเริ่มต้นเป็นเท่านั้น นอกนั้นเขาสิเป็นเอง เปรียบเทียบ คำว่าเขานี่คือเฮานั่นแหละ นอกนั้นมันสิเป็นเอง เฮามีหน้าที่รู้อยู่กับมัน มันใด มันความรู้สึก มันใด มันความคิด มันในเจ้าของนี่แหละ มันผู้อื่นดอก มันก็ในอาตมันเจ้าของเองนี่แหละ นั่นแหละ ให้เบิ่งอารมณ์ของตน ทุกคนเป็นขั้นที่หนึ่งแล้ว มันก็เลื่อนขั้นที่สอง เป็นของมันเองอันนี้ มีจุดหมายเดียวเด้บาดนี้ คือบ่จะเกิด เพราะว่าเห็นชัดเจนแล้วความทุกข์ เว้าเยียดเน้นย้ำ แม้ความเกิดเป็นทุกข์ ความแก่เป็นทุกข์ ความเจ็บไข้ไม่สบายเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ อยากได้สิ่งใดแล้วบ่ได้ดังใจเป็นทุกข์ ความตายเป็นทุกข์ แม่นบ่ล่ะ มันเห็นชัดเจนแล้ว เกิดเป็นหยังก็ตายเนี่ย เพิ่นแสดงอยู่ซุมื้อซุมื้อ รวยก็ซ่างถ่อ รวยก็ตายคือเก่า เนาะ ไปกินข้าวแค่อิ่มเหมือนกันกับคนทุกข์ คนยากคนจน จนก็ตาย รวยก็ตาย ถ้ามันรวย ว่ามันมีเงินซื้อได้ทุกอย่าง ซื้อแหม ซื้อความบ่ป่วยได้บ่ ซื้อความบ่ให้ป่วยเลย ซื้อความบ่ให้แก่ชราเลย ซื้อความบ่ให้เจ็บ เบิ่งดูเอา ย่างไปเตะมีดมันก็บาดเจ็บคือเก่าตั๊ว แต่ว่าซื้อไว้แล้วบ่ให้เจ็บเนี่ย เอา ถ้ามึงซื้อได้ ซื้อบ่ให้ตาย เบิ่งดูเอา แน่ บ่ได้ นี่คือความจริง นี่แหละธรรมะ หรือคือความจริงแบบนี้ คนจนก็เหมือนกัน คนรวยก็เหมือนกัน ไม่ต่างกันอะไรเลย เกิดมาตายเสมอกันนี่ ฉะนั้น ดีที่พวกเฮาเกิดมาเป็นคนจน เข้าใจบ่ล่ะ ดีเด้ พลิกออกมาทางนี้เลยตั๊ว พลิกออกมาทาง ดีแล้วแหละ ถ้ากูรวยจักว่ากูสิหลงตนเอง กูสิเฮ็ดอิหยังไปทั่วทีป กูสิฆ่าคนกว่านี้ก็บ่รู้ กูสิเอาเปรียบคนอยู่กว่านี้ คนรวยเด้ที่มันโกงคนได้หลายๆ ก็เลย ถ้าเวลามันทำเลวทำชั่ว มันเลวยิ่งกว่าสัตว์อีก แม่นบ่ล่ะ คนจนๆ ยังบ่กล้าเฮ็ดเด้เนาะ ยังมีความว่าจนนี่บีบบังคับไว้ให้อดให้ทนอยู่ เหมือนกัน อย่างหนึ่งเปรียบเทียบคนพิการเด้อ อย่าน้อยใจ พลิกวิกฤตนี่น่ะเป็นโอกาส ดีแล้วที่พวกเจ้าพิการ พวกเจ้าก็คิดให้มันผ่อนอารมณ์ลงมาตั๊ว แม่นบ่ล่ะ ถ้าตอนที่คิดอยู่น่ะ เวลาสูนโมโห ให้คนนั้นคนนี้ กูฆ่ามึงเด้ แต่ว่ามันคาพิการฆ่าบ่ได้ เข้าใจบ่ล่ะ สู้เขาบ่ได้ ไปลักของเขาบ่ได้ ไปกินเหล้าเมายา คุยโว้โอ้อวดกับไผก็บ่ได้ ก็พลิกวิกฤตตัวนี้เป็นโอกาส แม่นบ่ล่ะ พอดีแหละ มันก็เลยกลายเป็นความพิการบังคับให้เป็นผู้มีศีล เพียงแต่ว่าขาดเจตนาซื่อๆ เข้าใจบ่ล่ะบาดนี้ บัดนี้ตั้งใจเข้ามาเป็นการเจตนาว่าต่อไปนี่กูรักษาศีลตั๊ว รักษาหมู่ใด กายมันรักษาอยู่แล้ว เพราะว่ามันไปลักของเขาบ่ได้ ไปฆ่าเขาบ่ได้ ไปปล้นจี้อันนั้นนี่ กินเหล้าเมายาอันนั้น เขาก็ไปเอิ้นแล้วคนพิการเนาะ อย่าให้มันสติพิการติบัดนี้ อย่าให้ปัญญาพิการติ พลิกออกมาเลยตั๊ว ดีแล้ว นี่มันบังคับทางออก เหลือแต่เจตนา นี่ มันก็เป็นของมันขึ้นมาเองดอกบัดนี้ แล้วก็การเห็นอริยสัจก็เห็นได้คือกันนั่นตั๊ว แม่นบ่ล่ะ แต่ว่าแม้เกิดเป็นทุกข์ เกิดแก่เป็นทุกข์ คนเฮานี่สุดแล้วทุกข์อยู่ไส ก็ทุกข์อยู่หม่องความคิดเฮานี่หนึ่งเด้ แม่นบ่ล่ะ ถ้าวางเป็นมันสิเอาทุกข์มาจากไสตั๊ว นั่นแล้ว สำหรับคนพิการ พวกเจ้าอย่าน้อยใจ พวกเจ้าก็ฟังธรรมไปนั่นเถอะ มันก็อาจสามารถบรรลุได้เสมอกันนั่นแหละ จักว่าล่ะ มีเด้ล่ะ คนพิการบรรลุธรรมก็เลย แม่นบ่ล่ะ นี่ ก็ลุงหวีดนั่นแหละครับ แต่เฮาน่ะติด ได้ฟังประวัติอันอีพ่อใหญ่บัวแน่ มี ลุงหวีดบัวเพื่อน เขาได้ฮอดอนาคามีพุ้นตั๊ว บอกส่ำนั้นแหละ บ่ต้องไปเอาหลาย ส่ำนั้นก็เอาเถอะนาเนาะ มันบ่มีแล้ว มื้อนั้นก็มื้อใจขาด ก็ว่าหันเลยแล้ว ก็ตายมื้อนั้นเด้ล่ะ ฆราวาสลูก นั่นแหละ ในตำราบ่อึดดอก คนบ่อ่านนำ เว้าไปก็ส่ำนั้น คือนักจัดรายการวิทยุ เว้าอยู่ผู้เดียว เว้าผู้เดียว หัวผู้เดียว ด่าอยู่ผู้เดียวนี่แหละ แต่ว่าด่าผู้อื่นเด้ บ่ด่าเจ้าของ นั่นแหละ สำหรับคนพิการเด้อ คนป่วยกับคนพิการก็บ่ต่างกันดอกเด้อ บัดนี้พวกเจ้าเฮ็ดหยังบ่ได้แล้ว คนที่ดูแลคนป่วย บ่ว่าสิเป็นดูแลพ่อแม่เจ้าของ หรือญาติๆ หรือไผก็แล้วแต่ พยายามยัดเยียดธรรมะนี่แหละให้โลด มันหนีบ่ได้ดอก เปิดบลูทูธใส่โลด ลุกไปบ่ได้บ่แฮงดอกตั๊ว ถ้ามันอยู่เฉพาะที่นอนเจ้าของเองก็เข้าใจบ่ล่ะ ยัดเยียดเข้าไปโลด เดือนหนึ่งมันสิบ่ซึมเข้าอยู่จักหน่อยอยู่บ่ เอาไปเอามา เอาเปิดนั่นกูฟังในสูหั่นตั๊วเนาะ แต่ของไปเฮ็ดหยังบ่ได้แล้วแหม ฟังไปฟังมา เพิ่นเว้าไป เพิ่นเทศน์ไปเทศน์ไปนี่ ก็ฮู้จักอันใดควร อันใดบ่ควร ฮู้จักกาลเทศะตั๊ว เทศนาแปลว่าบอก แปลว่าสอน ว่าสิ่งนี้ควร สิ่งนี้ไม่ควร ให้ฮู้จัก ให้รู้เหตุ ให้รู้ผลในปัจจุบัน มันก็น้อมเข้ามาคิดเองตั๊ว มันแม่นของเพิ่นเด้เนาะ กูแน่ ก็เฮ็ดหยังบ่ได้ เบิ่งลมหายใจไปซ่ามตายซั่นตั๊วเนี่ย มันก็ไปของมันจั่งซั้นแหละ นั่นแหละ พ่อแม่ผู้ใดเพิ่นไปบ่ได้แล้วก็เปิดโลด อัดใส่ในหั่นแหละ ฟังไปฟังมาก็ศรัทธาเองดอก คือตั้งแต่กี้เฮาเทียบใส่เฮาเองเด้อ บ่มีผู้ใดมักหลวงพ่อได้อยู่นี่ มีแต่ซังเนาะ พระอิหยังเว้าบ่ม่วน บ่เหมาะสมมั่ง บ่ควรมั่ง โอ้ย สารพัด แล้วแต่ เอาไปเอามา มันพัดมาหาเฮาทีเนาะ มันยอมรับเด้บัดนี้ บ่ไปเอามาแล้วมันถืกกูเบิด ก็ว่าเด้ มานำบ่ม่วนนี่เด้ล่ะ หลายๆ คน เป็นซั่นตั๊ว ถ้าบ่ทิ่มแทงมันสิเจ็บปวดกว่าคนนี่นะเนาะ จั่งซั้นตั๊ว ต้องทิ่มแทงมันจั่งเจ็บปวด เมื่อเจ็บปวดแล้วมันก็เห็นตั๊ว เห็นเจ้าของนั่นแหละ จั่งซั้น คนยอม เว้าบ่เป็นดอกเด้อนั่น อีห่านี่โลดเด้ กูซักหมดแล้วแต่หีแม่มึงโลดเด้ เว้าลามกอีกว่าซั่น บาดพวกผู้หญิงเว้ากันนะ อันลุงหำ พ่อใหญ่หำ บ่ว่าลามกบ่ ถ้าว่าอีหีจั่งซี้บ่ว่าบ่เนาะ ซั่นตั๊ว เว้าว่าเป็นตาซังว่าเด้บัดนี้ เจ้าของเว้าติดปากจนชิน นั่นแหละ พวกลึง แม่นบ่แท็กซี่ว่าบ่ ขนาดเป็นปู่หรือว่าปู่หำ แต่ว่าเณรก็เณรหำเนาะ เป็นเรื่องปกติของเขาเด้นั่น ถ้าว่าอีหีนี่คือบ่ว่าเนาะ มีอยู่บ่ ป้าหี มีอยู่บ่ บ่มี คือบ่เว้าเนาะ บ่ได้ว่าเฮาเว้าลามกเด้ เจ้าของเว้าจนติดปาก พวกหยาบพวกหนานี่เนาะ แม่นบ่แท็กซี่มันว่า เป็นพระแล้วก็ต้องหยังหลวงพี่หำ อาจารย์หำ ยังมีเว้ย จั่งซั้นแหล้ว มีคนว่าเฮาจั่งซี้ ว่าก็ซ่างแม่งแล้วสาคนเนาะ นั่นแหละ น้อมเข้ามาใส่เจ้าของเองที่เพิ่นเทศน์ หรือคนมีหน้าที่ดูแลคนป่วย หรือพ่อแม่แก่ชราบ่ป่วยก็ซ่าง ก็เป็นโรคคือเก่าล่ะ โรคหยัง โรคชรา บ่มีหยังสิดีกว่านั้นแล้ว ก็เอาตัวนี้ตัวดีให้ เหมือนกันล่ะกับพ่อแม่ ถ้าปรารถนาและหวังดีแก่ลูกจริงๆ เอาธรรมะนี่ให้เขา ค่อยๆ แทรกซึมหรือหากุศโลบาย พาเข้าวัด พาไปเที่ยววัดตั๊วซะก่อน นั่นๆ นี่ๆ ไปเรื่อย พาเฮ็ดไปเรื่อย นั่นแล้ว มันก็ค่อยซึมเป็นอุปนิสัยเองดอก มันต้องทำให้เกิดขึ้นซะก่อนเด้ จักบ่ แม่นอยู่ดีๆ สิไปได้ไปเลยเด้ อันที่เฮาเห็นว่าในตำราฟังธรรมทีเดียวบรรลุเลย โอ้ย เขาฝึกหัดมาตั้งเท่าใดเป็นอสงไขยแล้วเด้นั่นน่ะ เซื่อสิปั๊วไปเลยแบบนั้นน่ะ ทุกอย่างมันจะมีเหตุให้เกิดซะก่อน บ่แม่นว่าอยู่ดีๆ สิไปได้ ได้มาพอแฮงแล้ว ก็หลายภพหลายชาติแล้ว มันคาอันเดียวอันหนึ่งเท่านั้นเอง แล้ว ถ้าเฮาบ่ฝึกหัด เริ่มต้นแต่เดี๋ยวนี้สิไปเริ่มต้นยามใด ยังบอกว่าอย่าพากันประมาท มีความดีอันใดเพิ่นพาเฮ็ดก็เฮ็ดไปเถอะ เพราะว่าเจ้าของเฮ็ดบ่เป็น ก็ต้องเชื่อเพิ่นตั๊ว จับหลักเดียวโลด ถ้านำครูบาอาจารย์เดียวก็อยู่ผู้เดียวนั่นแหละ มันเบื่อแล้วมันโดดหนีดอก บ่แม่นโดดหนีไปหาผู้อื่นเด้ ตั้งมั่นในอันเดียวนี่โลด เฮาเหมือนกันกับเฮาฝึกอยู่เดี๋ยวนี้เนี่ย ว่าทรงฌานเจริญฌานด้วยอานาปานสติ ก็อยู่แค่อานาปานสติ ก็อยู่แค่ลมหายใจ อยู่แค่ความรู้สึกในกาย เอาตามนี้โลด เมื่อมันเต็มมันถึงของมัน มันปล่อยวางขาดของมันเองดอก โอ๊ย วิชานั้นดีกว่า ไปฝึกมโนมยิทธิดีกว่า ไปฝึกยุบหนอพองหนอดีกว่า เสมอกันเบิด ถ้าผู้ใดเฮ็ดอันใดอันหนึ่ง เวลานั่นแหละ มันสิสะสมของมันเอง เมื่อเต็มของมันเอง มันก็ดีดออกเหมือนกัน บ่ได้ต่างกันเลย กรรมฐานมีตั้ง 40 อย่างพุ้นเด้ แม่นบ่ล่ะ อันเดียว มี 40 อย่าง เพิ่นพุทธภาวนาพุทโธ เห็นบ่ พุทธานุสติ กะพุทโธ พุทโธอยู่หั่น พวกเจ้าอย่าหนีออกจากคำว่าพุทโธตลอด 24 ชั่วโมง ตลอดจนเฒ่าตายพุ้นน่ะ ลองเบิ่งแหม มันก็ได้เหมือนกันนั่นแหละนะ ถ้าว่าพุทโธก็ได้ แน่ๆ จั่งซั้นตั๊ว ถ้าผู้ยุบหนอพองหนอก็เอาอยู่หลักเดียวนั่นแหละ อย่าโดดพุ้นโดดพี้ มันสองใจ เห็นบ่นั่น สองใจ สามใจ สี่ใจ เอามาเลย ตัณหาขวางของเบิด นั่นแหละ แล้วเฮาเอาลมหายใจโลด เนี่ยก็อานาปานสติ บัดนี้ เอาตามพุทธเจ้าเพิ่นว่านี่ เป็นพี่ชายใหญ่ทั้งเบิดเลย นอกนั้นเป็นน้องมันเบิด อันที่เว้ามานี่ จั่งซั้นแล้ว เพราะเป็นสิ่งที่บ่ต้องไปพึ่งพาอาศัยไผ อยู่ในเฮา อยู่แค่สติของเฮานึกเข้ามาแค่นั้นเองเด้ จั่งซั้นล่ะ แต่กรรมฐานอย่างอื่นเนี่ย พุทโธ หรือพุทธานุสติ ยังอาศัยคำบริกรรมนั่น เห็นบ่ล่ะ ธัมโมก็เหมือนกัน สังโฆก็เหมือนกัน แน่ จั่งซั้นล่ะ จาคานุสติ ศีลานุสติ เทวตานุสติ ก็ไล่ไปติบัดนี้ จนถึงมรณานุสติ แล้วมาอุปสมานุสติ นี่อนุสติ 10 อนุแปลว่าน้อย ถอยหลังตาม แน่ ระลึกนึกถึงตามเล็กตามน้อย ตามเหตุตามปัจจัย สติ 10 บัดนี้ก็อีกอันหนึ่งก็คืออสุภะ แม่นบ่ล่ะ อสุภะ 10 ก็ว่าไปเด้บัดนี้ ต้องไปจำภาพหัวกะโหลกคนนั่ง จำภาพมือแขนขาด ตายใหม่ตายเก่า ตายมีน้ำหนองเลือด สีแดงมั่ง สีเขียวมั่ง หรือเป็นกระดูกมั่ง เป็นท่อนๆ มั่งเนี่ย เป็น 10 บัดนี้กสิณ 10 เนี่ย ก็ต้องไปอาศัยกสิณอีก ไปอาศัยนิมิตภาพ หรือจะเอาภาพมาเฮ็ด เป็นที่เพ่ง เป็นที่มอง เป็นที่จ้อง ดินน้ำไฟลมก็ว่าไป สีเขียว สีเหลือง สีแดง จั่งซี้น่ะ ดินน้ำไฟลม เขียว เหลือง แดง ไล่ใส่กันก็เป็น 10 ก็ รูปฌาน 4 อรูปฌาน 4 แน่ แต่ก็มาทรงพรหมวิหารก็เป็น 10 ก็ ที่เฮาเฮ็ดอยู่นี่มันครบเบิดแล้วเด้ ทรงพรหมวิหารก็อยู่นี่นี่เด้ พรหมวิหารสี่ก็อยู่ในนี่แหละ อยู่ในลมหายใจเข้าออก จิตไม่คิดไม่นึกไปทำร้ายเบียดเบียนใคร เป็นเมตตาบ่ แล้วก็กายและวาจาก็ว่าไป เป็นกรุณาบ่ แล้วก็จิตมันเป็นกุศลสังกัปปะอยู่แล้ว เป็นมุทิตาบ่ แล้วทรงฌานได้นี่ เป็นอุเบกขาบ่ มันก็อยู่ในนี่ อยู่ในลมหายใจเฮานี่ เป็นบารมี 10 ก็อยู่ในนี่ เป็นพรหมวิหารสี่ก็อยู่ในนี่เลย ครบสูตรเบิดทุกอย่างเลยบัดนี้ สิมีฤทธิ์มีเดชจั่งซั้น ของแถมจั่งซั้น ก็อยู่ในนี่แหละ บ่หาแต่นั่นดอก มันอยู่ในนี่แหละ อยู่ในลมหายใจเฮาเอง เรียกว่าเอาหลักเดียว เอาแนวเดียวโลดเด้อ อย่าโดดพุ้นโดดพี้ แม้ครูบาอาจารย์ ถ้าสอนที่สุดของเขาเจ้าลงนิพพานก็เอาผู้เดียวโลด พวกเจ้า โดดไปโดดมา เห็นบ่ เดี๋ยวก็เกาะผู้นั้น แต่ว่าดูถูกผู้เก่า เข้าใจบ่นี่ อย่าลืม ตัวนั้นน่ะขวางกั้นเจ้าของเอง แต่อาจารย์นั่นดีกว่าเว้ย เฮาถามเด้ เป็นจั่งใดอยู่นำครูบาอาจารย์ เฮ้ย โลด เฮ้ย แม่มึงบอก มึงคือบ่เบิ่งมึงเนาะ แต่เฮาบ่เว้า บ่รับเด้แนวนั้น เป็นจั่งใดอัน มัน เพิ่นอยากละหลวม ว่าเด้ แต่มึงแน่นคักแท้บ่ แต่ว่าเพิ่นอยาก เฮาบ่ปาก อยู่นี่กุฏิเต็มเลย เหลือ 100 หลังก็ซ่างแม่งเลย กูบ่เอาสักอย่าง แต่นี้จากเฮามันก็ว่าเฮาบ่ดีกันตั๊วเนาะ แต่ว่าเฮาบ่แคร์หม่องนี้ ตัวมันเองจะเป็นเครื่องกั้นมรรคผลตนเอง เข้าใจบ่ล่ะ นั่นแหละ ขนาดนั้นเด้ ละเอียดรอบคอบปานนั้นเด้ หวังดีกับเขาโดยเขาก็บ่รู้ตัวเขาเองเด้นะ แต่มาอยู่นำเฮามันก็ว่าเฮาคือเก่าแหละ แต่ว่าเฮาแล้วมันก็อยู่ในใจมัน มันจักบ่ล่ะ นั่นแหละ คำบอกคำว่าของมันนี่ขัดขวางมันเอง เป็นอุปสรรคแก่ตนเอง การประมาทดูถูกผู้อื่นนั่นนะ เลยกลายเป็นอัตตาตัวตนลึกๆ เข้าไปอีกเลยเด้ กลายเข้าไปเป็นฮอดมานะทิฏฐิ เดี๋ยวก่อน ความเห็นที่ฝังแน่นอยู่ในใจเป็นตัวขวาง จักบ่ล่ะ ทิฏฐิคือความเห็น มานะคือใจที่ฝังเอาไว้ได้นี่ จึงว่าเตือนไปทางใดก็ซ่าง อย่าไปหาดูถูกประมาทเพิ่นโดยเจตนา ส่วนคนภาวนาถึงจิตในระดับใดระดับหนึ่ง อันนั้นมันจะเป็นของมันเอง แต่ว่าอย่าไหลไปตามมัน ส่วนมากของต่ำๆ สิไหลออกมา เป็นสัญญาเก่าๆ ว่าคนส่วนมากสะสมของเลวๆ นั่นแหละ จึงมาเกิด จักบ่ล่ะ แต่คนที่ภาวนาถึงขั้นจิตสงบนี่แล้ว แล้วความคิดมันสิเกิดเอง เฮาบ่ได้เป็นผู้คิด แต่ว่าสิคิดไปทางต่ำๆ คิดไปทางประมาทดูถูกครูบาอาจารย์ องค์นั้นองค์นั้นเทียบไปทั่วทีปเด้ นั่นแหละ แต่ว่าอย่าคิดนำมันก็พอ ตัวนี้ จะคิดนำมัน แต่เฮาสิทันมันเองดอกอันนั้น แต่ว่าแต่ของพันเคยได้ความสงบ แต่ว่า ฮู้ย บ่แม่นดอก บ่ถืกดอก นี่ อันนี้แน่นอน บ่ทันได้เห็นซ้ำมัน บ่ทันได้เห็นตัวที่มันลึก ตัวที่มันเป็นมานะ ตัวที่เป็นทิฏฐิ ตัวที่มันเป็นอุปาทานฝังไว้ในหั้น บ่ทันเห็นซ้ำ ตัวเป็นสัญญา สัญญา มานะ ทิฏฐิ อุปาทาน ที่มันเป็นของละเอียด นั่นแหละ ตั้งมั่นอยู่ในอันเดียวโลด ลมโลดเด้อ ไผก็ดี ลม อุณาโลม เป็นเครื่องอยู่ จึงบอกว่า สำหรับคนที่ภาวนาถึงขั้นเห็นความคิดเจ้าของได้แล้ว ส่วนมากคิดทางต่ำ เกิดหยังขึ้นก็ช่างที่บอก เอาลมหายใจตัดทั้งเบิด บ่มีแนวอื่นสิตัดได้ดีเท่ากับลม จักว่าล่ะ เกิดหยังขึ้นก็ซ่าง กลับเข้ามาลมหายใจก่อน จื่อไว้โลด ความคิดก็เห็น ลมก็เห็น เห็นร่างกายทำงาน เห็นร่างกายหายใจ เห็นความคิดพร้อม แต่ว่าผู้รู้ก็อยู่ต่างหาก นั่นแหละจั่งว่าให้พวกเจ้ามั่นคง สร้างพลังสะก่อน วันเวลาที่เฮาสร้างนั่นแหละ วันเวลาที่เฮาสั่งสมความตั้งมั่นนั่นแหละ สิเกิดกลายเป็นบารมี สิเกิดกลายเป็นกำลังใจ สิเกิดกลายเป็นสิ่งที่เฮาสามารถทิ้งได้ทุกอย่าง เข้าใจว่าล่ะ นี่เป็นแค่ว่าคำบอกว่าทิ้งได้ทุกอย่าง แต่ความจริงมันสิฮู้ของมันดอก คำว่าปล่อยวางมันก็วางของมันเอง นี่เป็นแค่คำพูด ปล่อยวางบ่มีคำเว้า จักบ่ คำว่าว่างก็บ่มีคำเว้า สุญญตาบ่มีคำเว้า ว่างอย่างยิ่งก็บ่มีคำเว้า ธรรมธาตุก็บ่มีคำเว้า จักบ่ล่ะ ดับก็บ่มีคำเว้า ดับเย็นก็บ่มีคำเว้า หยุดคิดก็บ่แม่นคำเว้า แต่ว่าเว้าสื่อสารเพื่อเกิดความเข้าใจซื่อๆ แต่พวกเจ้าสร้างมันเถอะ ได้หยังบ่ได้หยังก็สร้าง แต่ที่สำคัญอย่าอยาก ผมภาวนา ผมบ่รู้จักไปหน้ามาหลังเลย บ่เจริญเลย มึงออกไปคิดเฮ็ดหยัง ฟังดีๆ เด้อ ผมรู้สึกบ่ก้าวหน้า มึงคาคิดอยู่ มึงสิก้าวหน้าได้จั่งใด จั่งซั้นแหละ อยู่กับมันเถอะ เวลาสิเป็นสิ่งพิสูจน์ หรือเวลาสิเป็นสิ่งที่เฮ็ดให้สะสมไปเองดอก สาหัสก็รู้จักไว้ปีเดียวนึง สิอยากซ้ำเพิ่นแหมเนาะ แม่นบ่ล่ะ มีแต่คิดเอากับคิดเอา ใครต้นมาเป็นบ้า นั่นแล้ว ก็ยังบอกอยู่เรื่อยๆ อยู่ พระอรหันต์เป็นจั่งใด สูคืออยากเป็นแท้ สูมีตั้งแต่ตัณหา คือความคิดพวกสูปรุงแต่งไปเด้ ต้องเป็นแบบนั้นแบบนี้เด้ แม่นบ่ล่ะ ผม ผมบ่ก้าวหน้า ผมบ่สงบ แหม มันเป็นจั่งใดความสงบเดี๋ยวนี้ แม่นบ่ล่ะ มันคิดเอาบ่ความสงบ ความสงบเป็นความคิดบ่ ต้องแบบนี้บ่ ต้องคิดแบบนี้จั่งเอิ้นว่าสงบนี่ มันบ่แม่นแบบนั้น นั่นแหละ ก็อยู่กับลมโลด อยู่กับลมโลด ก็ยังบอก จั่งสิเอาจั่งใดอีกเนาะ แล้วว่าความสงบมันบ่แม่นไปคิดหาเด้ ต้องหยุดคิด ต้องอยู่ในลมอย่างเดียว บัดนี้ไปเห็นลมล้วนๆ ก็ว่า คือมีแต่ลมยังบ่อีก เอาสิสงสัยไปหยัง นั่นแหละความสงบเลย เนี่ยมันเลยบ่สงบเลยบัดนี้ อะไรจั่งซั้นแหละ อาศัยเวลานะ แต่เฮาหนึ่งบ่อยากได้แล้วบ่อยากเป็น ขอให้อยู่ในลมหายใจได้ หนึ่ง อยู่กับอุณาโลมได้ อยู่กับความปีติได้ ปีติปราโมทย์ได้ ก็แค่นี้ เอาละ ให้พอใจสิ่งเท่านี้ บ่แม่นว่าไปโดดใส่ไปในข้างหน้า บ่ก้าวหน้ามั่ง บ่นั่นบ่นี่มั่ง อยากเฮ็ดจั่งซั้นมั่ง อยากเฮ็ดจั่งซี้มั่ง ผิดปั๊ด จักว่าล่ะ มันคิด จักว่าล่ะ ถ้ามันคาคิด มันสิเอาหยังมาสงบ ความสงบมันต้องหยุดคิด ก็ยังบอกอยู่วิธีหลอกลวงความคิด ลมหายใจนี่ ถ้าอยู่กับอาการปีติได้แล้ว ก็จะออกมาคิด ก็ฌานที่หนึ่ง วิตกคือคิดอยู่ ยังมีความคิดอยู่ คิด สมมุติว่าเฮาเป็นคำบริกรรมก็ได้ หรือว่าหยังก็ได้ รู้ลมหายใจเข้าออก นี่คือยังคิดอยู่ คิดถึงลมเข้า คิดถึงลมออก แม่นบ่ นี่เอิ้นว่าคิดอยู่เหมือนกัน แต่ถ้าปีติเกิดเป็นสุขเอกัคคตา ฌานที่สองมันบ่คิด เหลือแต่ความรู้สึกเกิดขึ้นเลย นี่ ปีติสุขเอกัคคตา นั่น เห็นบ่ล่ะ ก็จั่งซั้นตั๊ว บัดนี้อยู่ในตัวที่สองเถอะ บัดนี้ถ้ามันเป็นแล้ว ตัวที่สามมันสิเป็นไปเอาเองของมันเองดอก แม่นบ่ล่ะ จิตเบากายเบาพวกนี้ มีแต่อุเบกขาอย่างเดียว เพิ่นเอิ้นว่าสงบสุข สุข เพิ่นเอิ้นว่าสุข ถ้านั้นละสุขละทุกข์เด้อบัดนี้ ละสุขละทุกข์ เหลือแต่ความว่างอันหนึ่ง แต่ว่ายังเป็นตัวรู้ว่าว่างซื่อๆ เด้ ยังมีอยู่ เข้าใจบ่ล่ะ ตัวที่สี่ก็เป็นเอง ขอให้ได้ที่หนึ่งก่อน ที่สองเป็นเอง ที่สามเป็นเอง เพราะคำว่าเป็นเองอะ เป็นมาจาก เพราะเฮาสร้างเหตุที่หนึ่งถูกต้อง ที่สองก็เป็นเอง ที่สาม ที่สี่เป็นเอง ห้า หก เจ็ด แปด เป็นเอง มันจักสิว่าเป็นหยังดอก ห้า หก เจ็ด แปด เนาะ แล้วฮอดมื้ออากาสานัญจายตนะ บัดนี้อยากว่าคือเฮา อยากเป็นคือเฮาว่าเด้บัดนี้เนาะ พุ่งพอดี โอ้ย อันรูปฌานสี่ กูบ่เอากระจอก กูสิเอาสมาบัติ 8 ว่าเด้ สมาบัติ 0 ยังบ่ทันได้อยู่ อันที่หนึ่งยังบ่ทันได้อยู่ อย่าโดด ถ้าเฮาบ่อยากได้หยัง บ่อยากเป็นหยัง แม้กระทั่งความสงบ แต่รู้ลมหายใจเข้าออก แม้นลมหายไป หายใจหายไปแล้ว แต่อยู่กับอาการปีติ นิ่มนวลกลางหน้าผาก บนหัว หรือท่ามกลางระหว่างอก เอาอยู่แค่นั้น ให้พอใจอยู่แค่นั้น จักบ่ล่ะ จะกระโดดไปผมบ่ก้าวหน้า มันสิก้าวไปไสนี่เนาะ ก็ยังว่าการฝึกหัดสมาธิหรือว่าปฏิบัติธรรมบ่ได้หยัง บ่เป็นหยัง บ่เป็นหยัง บ่ได้หยัง ยังว่าอยู่เนาะ เอา สมาทาน